ఇలాంటి ప్రాబ్లమ్స్ ఫేస్ చేస్తానని కళలో కూడా అస్సలు ఊహించలేదు. 0 to building మై ఓన్ క్లోతింగ్ స్టోర్ 6 month ఛాలెంజ్ ఇది నా డే 26 అండ్ నా డే 27. ఎప్పట్లాగా ఆఫీస్ కి వెళ్ళిపోయి డేటా ఫాలో అప్ చేసుకుని వీకెండ్స్ విజిట్స్ చూసుకొని ఆఫీస్ కి అయితే మళ్ళీ రిటర్న్ అయితే అయిపోయి. మీ అందరికీ తెలుసు రీసెంట్ గా రూమ్ చేంజ్ అయ్యా అని. రూమ్ అయితే చేంజ్ అయిపోయాం కానీ జోబులో ₹1 లేకపోవడం వల్ల తినడానికి అండ్ సర్వే అవడానికి అయితే చాలా కష్టంగా ఉంది. బ్లింకిట్ చేద్దామన్నా, ర్యాపిడో చేద్దామన్నా, ఎలక్ట్రికల్ స్కూటీ తీసుకుందాం అనుకుంటున్నాం. బట్ కాకపోతే వాళ్ళు స్టార్టింగ్ అడ్వాన్స్ పే చేయమంటున్నారు 5,000. ఏం చెప్పాలంటే రూమ్ రెంట్ కూడా పూర్తిగా పే చేయలేదు. 3,700 పెండింగ్ ఉంది. రూమ్ రెంట్ పే చేస్తారా, పే చేయరా, లేదంటే వెళ్ళిపోతారు ఈ విధంగా అన్నారు. లేదు సార్, ఈవినింగ్ లో పే చేసేస్తాం పక్కగా అని చెప్పాను. ఆఫీస్ నుంచి రిటర్న్ అవుతుంటే మళ్ళీ ఈవినింగ్ లోపు మనీ పే చేయకపోతే ఏమంటారో అనుకోని ఒకే ప్లేస్ లో 3 hours కూర్చొని మనీ కోసం అయితే చాలా మందికి ఫోన్ చేశారు. ఏదో అయితే మనీ అయితే సెట్ అయిపోయింది. వెంటనే రూమ్ కి వెళ్లి వాచ్మెన్ కి అయితే మనీ అయితే ఇచ్చేసారు. ప్రెసెంట్ పొజిషన్ అయితే చాలా వర్స్ట్ గా ఉంది. ఇన్ని సిచ్యువేషన్ వచ్చినా పర్లేదు, నా క్లాతింగ్ స్టోర్ ని అయితే నేనైతే పక్కగా ఓపెన్ చేస్తాను. నా 0 to building మై ఓన్ క్లోతింగ్ స్టోర్ 6 month ఛాలెంజ్ సపోర్ట్ చేస్తాను అనుకుంటున్నా.